హాయ్ హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ SNS జ్యువెలరీ. నేను నిహారిక. ఈరోజు మనం చూడబోయేది ఒక అన్బాక్సింగ్ అండి. వీడియోలోకి వెళ్ళే ముందు మీరు మన ఛానల్ని కొత్తగా చూస్తే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, పక్కన ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేసుకోండి. ఫర్దర్గా నేను అప్లోడ్ చేసే వీడియోస్ మీరు మిస్ కాకుండా చూడొచ్చు. ఓన్లీ ఆన్లైన్ పేమెంట్ మాత్రమే, క్యాష్ ఆన్ డెలివరీ అవైలబుల్ లేదు. ఏదైనా ప్రోడక్ట్ మీకు నచ్చితే స్క్రీన్ షాట్తో వాట్సాప్లో ఎంక్వైరీ చేసి బుకింగ్ చేసుకోండి. బుకింగ్ చేసుకున్న 2 డేస్కి డిస్పాచ్ చేసి ట్రాకింగ్ అనేది ఇస్తాను. DTDC, ఇండియన్ పోస్ట్, ఇవి 2 కొరియర్స్ అనేవి అవైలబుల్ ఉన్నాయి. సో మనం కలెక్షన్లోకి వెళ్ళిపోతాము. జస్ట్ మోస్ట్లీ నేను మెయిన్గా ఫోకస్ చేసింది, చాలామంది మోపు చైన్స్ అడుగుతున్నారు ఈసారి. సో అందుకే మోపు చైన్స్ మాత్రం నేను కొంచెం డిఫరెంట్గా తెప్పించాను. సో కావాలి అనుకున్నా, అది రీజనబుల్, చాలా చాలా ఫస్ట్ క్వాలిటీ, అలాగే రీజనబుల్ ప్రైజెస్. ఎస్ మోడల్ బ్యాంగిల్స్ 2-6 అలాగే 2-8 సైజెస్లో అవైలబుల్ ఉన్నాయండి స్టాక్. సింగిల్ పేర్ 350, 2 pairs అయితే 650 ఫ్రీ షిప్పింగ్. ఎస్ మోడల్. సో కావాలి అనుకున్న వాళ్ళు బుకింగ్ చేసేసుకోవచ్చు. 2-6 అలాగే 2-8 సైజెస్ అవైలబుల్ ఉన్నాయి. 2-4 అయితే స్టాక్ లేదండి. వేరే ఒక మోడల్లో 2-4 అవైలబుల్. ఓకేనా? ఎస్. సో కావాలి అనుకున్న వాళ్ళు పర్చేస్ చేసుకోవచ్చు. 2-6 అలాగే 2-8 సైజెస్ అవైలబుల్. ఇవి కొత్తగా వచ్చిన నాను మోడల్స్ అన్నమాట. సో ఒక 4 మోడల్స్ అయితే ఒక 4 to 5 డిఫరెంట్ పెండెంట్ వస్తుంది మనకి. పెండెంట్ అనేది, మోడల్ అనేది, పెండెంట్ మాత్రం చేంజ్ అవుతుంది. మిగతా చైన్ అంతా కూడా మనకి మామిడి పిందెల చైన్ అనమాట. ఇది వచ్చి మైక్రోప్లేటెడ్ చైన్ అండి. ఓన్లీ పెండెంట్ మాత్రమే మనకి సో పెండెంట్ మాత్రమే పంచలోహం. బ్యాక్ సైడ్ ఫుల్గా క్లోజ్డ్ వస్తుంది. ఒక 6 పీసెస్ మాత్రం స్టాక్ ఉంటే తీసుకున్నాను. సో కావాలనుకున్న వాళ్ళు బుక్ చేసుకోవచ్చు. 650 ఫ్రీ షిప్పింగ్ అండి. క్వాలిటీ సూపర్గా ఉంటుంది. జస్ట్ 6 పీసెస్ మాత్రమే ఉన్నాయి. అలాగే పీకాక్ పెండెంట్స్ కూడా రీస్టాక్ అయ్యాయి. సో కావాలి అనుకున్న వాళ్ళు బుక్ చేసుకోవచ్చు. పీకాక్ పెండెంట్స్ ఇది మనం హారంకి పెట్టి కూడా యూజ్ చేసుకోవచ్చు. పింక్, నా దగ్గర నేను హారం అప్లోడ్ చేశాను కదా, నిన్న వీడియో మీరు చెక్ చేస్తే తెలుస్తుంది. సో ఆ హారంకి పెట్టి కావాలన్నా కూడా మీరు తీసుకోవచ్చు. జస్ట్ 16 హారంతో అయితే 1650 ఫ్రీ షిప్పింగ్ వచ్చేస్తుంది. సో మనకి బిగ్ సైజ్ పికాక్ పెండెంట్ రీస్టాక్ అయింది. కావాలనుకున్న వాళ్ళు బుక్ చేసేసుకోవచ్చు. ఓన్లీ పెండెంట్ 599 ఫ్రీ షిప్పింగ్. 599 ఫ్రీ షిప్పింగ్. లిమిటెడ్ స్టాకే ఉందండి. జస్ట్ ఒక 6 పీసెస్ వరకే వచ్చాయి. సో లిమిటెడ్ స్టాక్ మాత్రమే. కావాలనుకున్న వాళ్ళు బుక్ చేసేసుకోవచ్చు. ఈ జుమ్కాస్ కూడా చాలామంది అడిగారు, వేరే వేరే కలర్స్లో అనమాట అడిగారు. సో ఒకవేళ కావాలి అనుకుంటే బుకింగ్ చేసేసుకోండి. 3 కలర్స్ 4 కలర్స్ అవైలబుల్ ఉన్నాయి. ఇవి వచ్చి మనకి పంచలోహం కాదని మైక్రోప్లేటెడ్ జుమ్కాస్. సో 3 కలర్. ఇది వచ్చి మనకి మల్టీ. మనకి ప్రీవియస్ జుమ్కాస్లో ఏంటంటే మనకి పర్ల్ హ్యాంగింగ్స్ వచ్చాయి, బట్ ఇప్పుడు ఏంటంటే గోల్డెన్ బాల్ హ్యాంగింగ్స్ వచ్చాయి. సో ఇది కూడా మనకి బాగుంది లుక్ అనేది. సో హాఫ్ జుమ్కానే మనకు ఉంటుంది, మిగతా అంతా హాఫ్ ఇలా ఎంటీగా ఉంటుంది. బిగ్ సైజ్ అనమాట ఇవి. ఓకే. సో ఒకవేళ కావాలనుకుంటే బుక్ చేసుకోవచ్చు. ప్రైస్ వచ్చి 450 ఫ్రీ షిప్పింగ్. నేను కలర్స్ కూడా చూపిస్తాను. ఇది వచ్చి మల్టీ రూబీ విత్ వైట్, ఫుల్ రూబీ కూడా ఉన్నాయి. సో ఇది వచ్చి మనకి ఫుల్ రూబీ, అలాగే ఫుల్ వైట్. 450 ఫ్రీ షిప్పింగ్ అండి. కావాలనుకున్న వాళ్ళు బుక్ చేసేసుకోవచ్చు. లిమిటెడ్, జస్ట్ ఒక 2 పీసెస్ మాత్రమే శాంపుల్కి తీసుకున్నాను. సో ఇది వచ్చి ఫుల్ వైట్. 450 ఫ్రీ షిప్పింగ్. కావాలి అనుకున్న వాళ్ళు బుకింగ్ చేసేసుకోవచ్చు. స్క్రూ బ్యాగ్స్ వస్తాయి, సెమీ క్లోజ్డ్. ఇది వచ్చి మనకి పంచలోహం కాదు, మైక్రోప్లేటెడ్వి. అంటే మనకి కాపర్ బేస్డ్ వస్తుంది. కావాలనుకున్న వాళ్ళు తీసేసుకోవచ్చు. జస్ట్ 2 పీసెస్, ఈచ్ కలర్లో 2 పీసెస్ అవైలబుల్ ఉన్నాయి అంతే.
సో అలాగే మనకి మ్యాంగో నక్లీసెస్ కూడా అవైలబుల్ అండి. అన్ని కలర్స్లోనూ మ్యాంగో నక్లీసెస్ అవైలబుల్ ఉన్నాయి. నేను విడిగా వీడియో కూడా అప్లోడ్ చేశాను, చెక్ చేయండి. అలాగే లీఫ్ నక్లీస్ కూడా మళ్ళీ రీస్టాక్ చేయించాను, అంటే మళ్ళీ స్టాక్ తెప్పించానమాట. సో ఒకవేళ కావాలనుకుంటే పర్చేస్ చేసేసుకొని, ఇంకా మళ్ళీ ఈ మోడల్ అనేది రీస్టాక్ అనేది కాదు. సో ఇదే లాస్ట్ అండ్ ఫైనల్ అనమాట. అండ్ మోపు ఇది వచ్చి 3 లైన్ అండ్ 2 లైన్ సింగిల్ లైన్ ఏదైనా కూడా 30 ఇంచెస్. అంటే చాలామంది వచ్చి పార్సల్ అనేది రిసీవ్ అయిన తర్వాత లెంత్ సరిపోవట్లేదని చెప్తున్నారు. సో అందుకే నేను ఇంకేం చేస్తున్నానంటే ప్రతి ఒక్క చైన్కి నేను ఇంకా 30 ఇంచెస్ పెట్టబోతున్నాను. సో ఒకవేళ కావాలనుకుంటే బుకింగ్ చేసేసుకోవచ్చు. 3 లైన్లో 3 మోడల్స్ అవైలబుల్ ఉన్నాయి. ఇది వచ్చి మనం చూసిన ప్రీవియస్ మోడలే, బిగ్ సైజ్ మోపు ఉంది. మోపే చాలా పెద్దదండి. అండ్ తీసేసుకున్న తర్వాత కూడా నేను ఇంత పెద్దగా ఉంది అనుకోలేదు, చాలా పెద్దగా ఉంది అని చెప్పి రిటర్న్ చేసి తీసుకోను. నేను అది కూడా మెన్షన్ చేస్తున్నాను. సో ఈ 2 మోపులు అవైలబుల్ ఉన్నాయి, మల్టీ అలాగే పింక్ విత్ వైట్. దీనికి నేను చైన్స్ అనేవి అటాచ్ చేస్తాను. 30 ఇంచెస్ చైన్స్ ఏనండి. 30 ఇంచెస్ చైన్ విత్ మోపుతో మనకి 1300 ఫ్రీ షిప్పింగ్ వస్తుంది. ఇది వచ్చి మనకి కొంచెం చిన్న సైజ్ మోప్ అనమాట. కొంచెం చిన్న సైజ్, బ్యాక్ ఫుల్గా క్లోజ్డ్ వస్తుంది. ఓకేనా. అండ్ ఇది వచ్చి మనకి సెమీ క్లోజ్డ్. సో చైన్స్ అనేవి అటాచ్ చేసి నేను వీడియో క్లియర్గా అప్లోడ్ చేస్తాను, కావాలనుకున్న వాళ్ళు పర్చేస్ చేసుకోవచ్చు. లిమిటెడ్ స్టాకే ఉంది. అలాగే 2 లైన్ మోపు కూడా మనకి రీస్టాక్ అయ్యింది. చాలా అంటే ఒక 30 పీసెస్ వరకు రీస్టాక్ చేయించాను 2 లైన్ మోపు కూడా. సో ఇది వచ్చి 2 లైన్ మోపు. మీకు 24 ఇంచెస్ కావాలంటే 24 ఇంచెస్ ఇస్తాను, అండ్ 30 ఇంచెస్ కావాలంటే 30 ఇంచెస్ ఇస్తాను. మీకు చాలా పర్ఫెక్ట్ క్వాలిటీ అండ్ మనకి సెమీ క్లోజ్డ్ వస్తుంది. సో 24 ఇంచెస్ అయితే 799 ఫ్రీ షిప్పింగ్ వస్తుందండి. 30 ఇంచెస్ అయితే 899 ఫ్రీ షిప్పింగ్ వస్తుంది. మోపు చైన్ డబల్ లైన్. సో కావాలనుకున్న వాళ్ళు బుక్ చేసుకోవచ్చు. చైన్స్ అయితే 2 మోడల్స్ అవైలబుల్ ఉన్నాయి, ఎస్ మోడల్ అలాగే హార్టిన్ మోడల్. అండ్ చైన్ కూడా మీకు క్లియర్గా చూపించేస్తాను. సో 2 మోడల్స్ అవైలబుల్ ఉన్నాయి, మీకు ఏ మోడల్ కావాలన్నా కూడా తీసుకోవచ్చు. నేను మోడల్స్ కూడా చూపిస్తాను. నేను ఆల్రెడీ ఫిక్స్ చేసి కొన్ని చైన్స్ అనేవి పెట్టాను ఇక్కడ. అండ్ ఇవి చూడండి, ఇవి కూడా మనకి మోపు చైన్సే, కొత్త మోడల్స్ వచ్చాయి. అండ్ ఇది వచ్చి మనకి పీకాక్ వస్తుంది, బిగ్ సైజ్ అనమాట. ఇది పెండెంట్ అనేది మోపే మనకి 2 ఇంచెస్ వరకు వస్తుంది. సో బిగ్ సైజ్ పీకాక్ వచ్చేసి మల్టీ కలర్. ఇందులోనే మనకి రూబీ విత్ వైట్ కూడా అవైలబుల్ ఉంది. సో మీకు ఏది కావాలంటే అది 30 ఇంచెస్ లెంత్, మనకి చైన్ అనేది 30 ఇంచెస్ లెంత్. సో 24 పెడుతుంటే నాకు షార్ట్గా ఉంది అంటున్నారని చెప్పి నేను 30 ఇంచెస్ పెట్టాను. ఇది వచ్చి మనకి లీఫ్ టైప్ చైన్. సో చైన్ వచ్చి మనకి మైక్రో ప్లేటెడే, పంచలోహం చైన్ కాదు. ఓకేనా. సో 30 ఇంచెస్ చైన్. దీని ప్రైస్ వచ్చి 650 ఫ్రీ షిప్పింగ్. కావాలనుకున్న వాళ్ళు బుకింగ్ చేసేసుకోవచ్చు. సో మనకి చైన్ వచ్చి ఇలా ఉంటుంది, 30 ఇంచెస్. అండ్ దీనికి వచ్చేసి ఇది వచ్చి దానికన్నా కొంచెం చిన్న మోప్ అనమాట. సేమ్ పీకాకే, సేమ్ మల్టీ రూబీ విత్ వైట్ 2 కలర్స్ అవైలబుల్ ఉన్నాయి. బట్ దీనికి ఏంటంటే మనకి దీని ప్రైస్ వచ్చి 599 ఫ్రీ షిప్పింగ్. సో దానికన్నా 50 రూపీస్ లెస్, చిన్న మోపు. సో కావాలనుకున్న వాళ్ళు బుక్ చేసేసుకో. సేమ్ పీకాక్ అండ్ మనకి సేమ్ చైన్ కూడా మనకి లీఫ్ ప్యాటర్న్ చైన్ మాత్రమే, 30 ఇంచెస్ లెంత్. సో లెంత్ అయితే మీకు కాంప్రమైజ్ లేదు. సో అలాగే దీనికి కూడా నేను 30 ఇంచెస్ ఇలా ఎస్ చైన్ అనేది పెట్టాను. సో కావాలనుకున్న ఇలా కూడా బుక్ చేసేసుకోవచ్చు. ఓకేనా. సో కావాలనుకున్న వాళ్ళు బుక్ చేసేసుకోవచ్చు. దీని ప్రైస్ వచ్చి 899 ఫ్రీ షిప్పింగ్. 30 ఇంచెస్ లెంత్, చైన్ లెంత్ అనేది 30 ఇంచెస్ వస్తుంది. సో కావాలనుకున్న వాళ్ళు బుక్ చేసేసుకోవచ్చు. ఓకేనా. 30 ఇంచెస్ లెంత్. ఓకే. సో ఈ చైన్ ఏంటంటే మనకి కొంచెం థిక్ చైన్ అనమాట. ఇది వచ్చి 24 ఇంచెస్ అవైలబుల్ ఉన్నాయి, 30 ఇంచెస్ అవైలబుల్ ఉన్నాయి. 30 ఇంచెస్ అయితే మనకి 450 ఫ్రీ షిప్పింగ్ వస్తుంది. ఒకవేళ చైన్ మాత్రం మీకు కావాలి అనుకుంటే ఇది డబల్ సైడ్, మీరు ఎటు సైడ్ అన్నా కూడా యూజ్ చేసుకోవచ్చు. ఒక సైడ్ మనకి ఇలా హార్టిన్స్ వస్తాయి, ఒక సైడ్ ఇలా ప్లెయిన్ మనకి చైన్ మోడల్ వస్తుంది. 24 ఇంచెస్ అయితే మనకి 399 రూపీస్ వస్తుందండి. అదే 30 ఇంచెస్ అయితే 450 ఫ్రీ షిప్పింగ్.
సో కావాలనుకున్న వాళ్ళు బుకింగ్ చేసేసుకోవచ్చు. ఓన్లీ చైన్ ప్రైస్. సో ఇది వచ్చి మనకి థిక్ మోడల్ అనమాట చైన్. మీరు ఏదైనా పెండెంట్కి కావాలి అనుకుంటే తీసుకోవచ్చు. మైక్రో ప్లేటెడ్ చైన్స్, ఫస్ట్ క్వాలిటీ చైన్స్. అలాగే 30 ఇంచెస్లో 2 మోడల్స్ అవైలబుల్. ఒకవేళ మీ దగ్గర పెండెంట్ ఉంది మీరు వేసుకోవాలన్నా కూడా మీరు వేసుకోవచ్చు. ఇది వచ్చి హార్ట్ ఇన్ మోడల్. ఇవి కూడా మనకి 450 ఫ్రీ షిప్పింగ్ అండి. అన్నీ కూడా 30 ఇంచెసే. ఇది వచ్చి మనకి హార్ట్ ఇన్ మోడల్. ఓకే, అండ్ ఇది వచ్చేసి మనకి ఎస్ మోడల్. ఆ మోప్స్కి నేను ఫిక్స్ చేసి పెట్టడానికి తెప్పించాను. సో కావాలనుకున్న వాళ్ళు బుక్ చేసేసుకోవచ్చు. డబుల్ లైన్ మోపు 30 ఇంచెస్తో 899 ఫ్రీ షిప్పింగ్. అదే త్రీ మోప్ అయితే మనకి 1300 వస్తుంది. సో కావాలనుకున్న వాళ్ళు బుక్ చేసుకోవచ్చు. అండ్ ఆ నక్లీస్ అవన్నీ కూడా నేను విడిగా మీకు వీడియో అనేది అప్లోడ్ చేస్తాను. సో ఈ రోజుకి వీడియో ఏంటే మీకు ఈ కలెక్షన్ కనుక ఒకవేళ ఏదైనా మీకు ప్రోడక్ట్ కావాలి అనుకుంటే స్క్రీన్ షాట్తో వచ్చి అవైలబిలిటీ చెక్ చేసుకొని బుక్ చేసుకోండి. సో ఈ రోజుకి వీడియో ఇంతేనండి. మీకు ఈ వీడియో కనుక నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ కామెంట్ చేయండి. తప్పకుండా మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని నేను మరొక వీడియోలో కలుస్తాను. బాయ్.